안녕하세요. 유순TV 유순입니다. 네, 지금 보이시다시피 팔이 다쳤어요. 그래가지고 지금 한 달 동안 영상을 못 올릴 것 같고, 그리고 그 영상 업로드 시간은 매주 수요일에서 매주 주말, 토요일 제가 되는 시간대에 올리겠습니다. 한 오전 오후쯤 11시에서 1시 사이쯤에 올릴 것 같아요. 빠르면은. 그리고 그 Q&A 영상을 다 편집을 해놨는데 갑자기 그게 에러가 나가지고 못 올렸어요, 일요일에. 그리고 그 점 양해해 주시고 환절기 건강 조심하세요. 감사합니다.